첫 번째 출연자, 똑바로 해도 정민정, 뒤로 바뀌어도 정민정. 꼭 이름을 외워야 돼. 정민정 씨라고. 이분은 가수로 활동하면서도 봉사활동을 정말 좀 많이 하고, 또 하나님은 얼굴을 주시면은 목소리를 안 줘. 그리고 목소리를 주면 얼굴을 안 주는데 이분은 얼굴과, 이쁘다 이거지, 얼굴과 목소리를 한꺼번에 주셨어. 그래서 히트곡이 뭐하냐, 포부의 여인. 이거 유튜브 들어가면 다 나와. 그래서 오늘 이 자리에는 한국전통무형문화진흥재단의 회원이면서 오늘 이 자리에 여러분들께 노래를 하고 싶어서 모든 스케줄 뒤로 하고 왔어요. 모시겠습니다. 정민정씨 박수로 맞이해 주세요. 어서 나오세요. 안녕하세요. 반갑습니다. 여러분 박수 한번 주세요. 아, 이쁘다. 노래도 잘하고. 헤이. 정미정 씨. 야, 어머니들 너무 좋아하네. 너무 반겨줘서 감사드리고요. 아유, 너무 좋아해. 그냥 어머니들이 나와가지고 정신없이 그냥, 이야, 세상에. 그 어머니, 그 좌로우로 어머니 어디서 좌로우로? 좌로우로. 아, 거기서 나왔었어? 이리 나와봐, 이리 나와봐, 이리 나와봐. 나 세상에 태어나서 이런 춤은 처음 봤어. 여기 서봐. 아, 이리 나와봐. 오늘 특별 출연이야, 지금.
유튜브로 지금 전국에 백억 TV를 통해서 생방송으로 중계가 되고 있어. 어머니, 이 화장실을 이쪽에 대지 말고 이쪽으로 이렇게 대고. 참. 나는 방금 그 노래가 제목이 뭔지 아세요? 몰라? 아무것도 몰라. 음악만 나오면 바로 어떤 춤이냐? 시작. 이 어머니는 음악만 나오면 지금까지 70년 동안 이것만 흔들었어. 남들은 이거 흔들면 어지럽지만 이 어머니는 안 흔들면 어지러워. 야, 참 정말 이걸로 춤을 그냥 3분 동안 계속 추는데 괜찮아 지금? 아니 어지러우면 얘기하세요. 내가 바깥 화면 들고 또 쫓아올 테니까. 정말 재밌는 어머니야. 어머니들이 오늘 정민정 씨 노래하니까 9분이 뛰어나오더니 완전히 전성무용단이 돼버렸네. 맞아요. 행복했습니다. 행복했어요. 네. 정식으로 인사드려. 행복합니다. 정민정입니다. 네. 정민정. 네, 제가 활동을 좀 많이 하고 다니고 있습니다. 이렇게 얼굴 잘 익혀놨다가 어디서 보면 반갑다고 인사 먼저 해주시기를 바랍니다. 이번에 준비한 노래는 저희가 네. 요즘 많이 힘들지 않습니까? 그죠? 그렇죠. 전쟁도 하고 이래서 그래서 제가 모든 분들이 날개를 달고 좀 일어나고 오뚜기처럼 이렇게 일어났다가 또 누웠다가 하라고 날개라는 노래를 준비했습니다. 이렇게 꼭 들려드리고 싶어서 오늘 준비해왔습니다. 네, 날개. 이번에 누가 불렀던 노래죠? 허영란이의 날개. 허영란의 날개. 이 노래는 여러분들 다 아는 노래인데 어머니 이 노래는 이거에 어울리지가 않겠다. 좀 이따 빨리곡 나오면 이거 해. 지금 머리 좀 추스려. 아니야 추스리지 마. 그냥 엉망진창으로 놔둬. 어차피 또 흔들 건데 뭐. 자, 장미정 씨의 날개라는 곡 두 번째 곡으로 출발합니다. 갑시다. 일어나라 다시 한번 걸어라 뛰어라 젊음이여 꿈을 안고 뛰어라 날아라 보내 전 인생이여 일어나 뛰어라 묻지 말고 날아라 어느 흘러가는 물이라 어느 누가 인생 떠도는 구름이라 했나 떠도는 구름이라 했나
하여튼 이 날개라는 곡도 히트를 쳤어. 뭐라고요? 앵콜. 근데 어머니 웬 복면을 쓰고 앉아 있어? 응? 난 마스크를 쓴 사람들은 내가 많이 봤어도 이건 복면이야, 복면. 남의 집 담 넘어 들어갈 때 쓰는 거야 이거는. 지금 어디 밭에서 일하다 왔어요? 하여튼 오늘 같은 날은 이 햇볕을 좀 쐬야 돼. 그래야지 비타민 D가 들어와. 비타민 D가. 내가 이 안경이 지금 알이 선글라스가 조그만 거 이렇게 낀 게 아니야. 얼굴이 크니까 이게 작아 보이는 거야 지금. 아이고 세상에. 정미경 씨 이번에는요 좀 조용한 곡보다는 이 어머님들이 정말 듣고 싶고 나와서 한번 난리치고 싶은 곡은 좀 빠른 곡을 좀 원하고 네, 있어. 밤열차를 한번 준비해 보도록 하겠습니다. 밤열차? 김연자의 그 밤열차인데 밤에는 그 이렇게 가는 차인데 좀 낮에 좀 가는 열차 없을까? 좀 신나는 거. 그치, 낮에 가야죠. 낮엔 더 빨라요, 밤보다. 그러니까 빠른 걸 듣고 싶은데 그렇지, 빨라. 밤열차라니 주무시면서 가면서 춤추라 이건가? 아니, 지금 낮이니까 어. 낮열차로 가는 거지. 낮열차로? 그렇지. 알았어. 근데 지금 뭔 닭을 잡아먹길래 이 닭털이 여기 이렇게 얹혀져 있어? 이쁘긴 이쁘다. 자 여러분, 자, 이제 엄마 나오세요. 밤열차가 출발하니까 여기서 스트레스를 해소해야 돼. 저 흔들이 엄마 어서 나. 어? 옷이 다 떨어졌어요. 내 옷이 왜 이렇게 다 떨어졌냐고? 30년을 입어봐. 구멍 날 대로 다 이게 세상에 이걸 옷이라고 이걸 다 해줘가지고 어? 사줘야 되겠어. 옷 하나 사준다고? 아, 싫어요, 여기. 엄마가 이 옷을 사줘야겠다 그러는데 진짜 말이 나면 고마. 엄마는 마스크는 하나 샀어. 복면 쓰지 말고. 세상에 밤열차 출발합니다. 자, 어머니 나오세요. 아, 옷 하나 사줘.
우리 어머님과 아버지가 너무 많이 오셔가지고 네. 제가 신나는 걸 한번 불러야 돼요. 여보세요. 안 부르면 안 될 것 같아요. 앵콜을 여기서 하면은 앵콜하고 하는 거지 지가 앵콜하고 지가 해도 이걸 물어봐야 돼. 여기 계신 분들이 음악 수준이 과연 있는 분들인가 없는 분들인가, 내가 앵콜을 들었어야 되는가 안 들어야 돼, 이런 게 있어. 지금 이분들은 다 어디 가냐면 지금은 개모임하러 가는 거야. 개모임. 오늘 개날이라. 어디? 전주에서 왔구나. 어머니, 내가 전주이시오. 전주. 그 비빔밥 잘 있죠? 예. 네, 멀리 안 가요. 이 엄마는 어떻게 나랑 뒤태가 똑같아 그냥. 알았어. 전주. 이분이 누구야? 갱상도. 어디서 오셨어? 하만 좋다. 하여튼 전국에서 다 왔어. 오케이. 자, 그러면 이제 전주 팀은 시간 때문에 일어났지만 다른 데서 오신 분들이 이제 이 자리를 들어온. 어디? 청주에서 왔고, 또 이분은 어디서 왔냐면 집에서 왔어. 아니고 네, 조금 메들리 맞습니다. 맞아요. 짧은 메들리. 짧은 네. 메들리. 노래 한 곡이 아니라 여러 곡을 이제 굴비 깨듯이 꿰갖고 가는 거야. 메들리 블랙방송 가자.
잘했어. 잘했어.